지목을 단단하게 해가지고 아야바하고 대박 지모야 다시 누가 Yeah.
谁唱这首歌曲？阿公不改变。
Yeah.
Oh,
Oh,
ဒီကြီးဆံပေးတဲ့တောင်းငယ်မှုကိုလည်းရရှိသည်ဒီပါရဲ့နေရာမှာတော့လကောင်းသရိုရှိရဲ့နေရာလုံးတဲ့နေရာတိတိမှာရမျက်နှာတာနဲ့ကွယ်ကားပြီးပြန်ပို့ဆောင်ပေးနေတဲ့ကျေးဇူးတော်ချီးမွမ်းရင်းနဲ့ရုပ်ကိုလည်းဆက်လက်ပြီးပြန်ကောင်းချီးပေးပို့ဆောင်ပို့ရန်အတွက်ကျွန်တော်တို့ခြေဆုပ်ပြုရင်အားလုံးမတည့်ရဲ့ပြီးတော့မှာကျွန်တော်တို့တရားနေရာတိတိမှာ ရရှိနိုင်ငံတော်၌ပါဝင်ရသောအခွင့်ကိုပြင်ဆင်ပြီးတော့ကြောင့်နာမတော်ထူတဲ့ချီးမွမ်းကြပါ။ဒီမကရဲ့ကရရှိပါဗျာတသမြလုံဆောင်ပေးရသည့်ကုချင်းစီတိုင်း၌ကောင်းချီးပေးရမိသားစုနိုင်လုပ်ငန်းခွင်၌ကရရှိပါဗျာဂျမဂျင်းများနဲ့သူသူဆောင်တော်မူခြင်းတဲ့နာမတော်ထူတဲ့ချီးမွမ်းနဲ့ယခုချိန်မှာကရနိုင်ငံတော်အတွက်အဝင်ကလေးတရားတော်မစ်ရှင်အတွက်အမှုဝင်မြို့မြို့နဲ့ရရှိနိုင်ငံတော်၌ပါဝင်ရသော
ยิ่งสุขฤทธิ์ต่อแก่ดินชีวิตยงจิตและธรรมเนี่ยยิ่งสุขฤทธิ์ต่อบุคคลผู้ได้ทำบุญลงกับลุงเมียวกองจิตไปดอกบัวเทวินเจ้าแม่ตะวุชิเซตตามิตาสุลงงานสองตาในจันทร์สิริตรงนั้นเนี่ยเอาเงินชิ้นเนี่ยในตัวสองไปดอกบัวเงินชิ้นต้องเซตเช่าเซตตะยาตะทองมะก้าตัวกองจิตเนี่ยแปลงเลยนี่ก็ผู้สองเนี่ยกองจิตไปดอกบัวเจ้าจิตสุขุมเราป้องกุชิมว่าเยซูนามะในสักกะสุดาวไปพามยาดิ Amen.
ကျွန်တော်လည်းဆက်မှတ်ကြပြောင်းပြန်တော့မှဖြစ်တဲ့ကြောင့်ခဏလို့တော့မှဖြစ်တယ်လို့ဒီတော့ကျန်တဲ့ချင်းနဲ့ပြန်လာကောင်းပြန်လာတယ်ကျွန်တော်များဆိုတော့ဖြစ်ရှင်ကဒီခေါက်ဒီမှာနေမှာအကြဆုံးပေါ့နော်အချင်း
ကောင်းကင်စံပေးရဲ့ဘုရားလာတာနော်။ဒါရှင်အချင်းကောင်းကင်စံပေးပါတယ်လို့အချင်းမှာလည်းသင်တော်အနေနဲ့ညာကောင်းကြီးခံစားရပါတယ်လို့ပြောပါမှာ။ဟိုကျွန်တော်လာတာနေနေနဲ့ညာရောက်ခဲ့တယ်။အဲဒီလည်းဆက်စမိုင်းစီကနေကောင်းချင်ညာရောက်ခဲ့ပါတယ်လို့ဒီမှာအနေနဲ့ဒီရောက်ဆုတောင်းပြီးအားလုံးချင်းချင်းတန်ဖိုးရရတဲ့ကြောင့်ကျွေးကျေးဇူးတင်ပါတယ်လို့ဒီလိုခဏတော့ပြန်သွားရခါမှာလည်းဆက်လက် ကတ္တာရှောင်းလာတဲ့ခါမှာပြလို့ရတယ်ဆက်လက်ရှောင်းလာနိုင်တဲ့အားလုံးဒီရောက်စီမိုင်းနဲ့ရှင်းကောင်းကြည့်ပါမယ်။ဒီစတမာရဲ့ကျွန်တော်နဲ့မုံကအခုခဏပြန်သွားမှဖြစ်တယ်ပြောရတဲ့အနေကျွန်တော်တို့ပြန်လာရင်လာရင်လာမှာဖြစ်တယ်။အဲဒါကြောင့်ပြန်ရှင်အားရှိလာမယ်ဒီရဲ့ပြန်ကောင်းကြည့်ပြီးဒီပဲစီကောင်းပြီးကြောက်ပါဘယ်ကကတော့လက်စပ်ပေါ်ပါတော့။ဒါရဲ့ကျေးဇူးတော်ကြောင့်ဝဲရ
ဒီတော့ဘုရားကတော့ရှင်ရဲ့ဘုရားရှင်ရဲ့ဆက်ကြီးမြတ်မှာအလုံးလုံးဖို့လည်းသူကအစီအစဉ်ရှိတာဖြစ်တယ်။ဒါကြောင့်ဘုရားရဲ့လမ်းပြောင်းကိုဘုရားကနေအလိုတော်အတိုင်းပေါ့နော်သူကတောင်မှပြေဆုံးဖို့သက်ကထားတာဖြစ်ပါတယ်လို့ဒါကြောင့်မိဒီစံဒီကလည်းကျမတို့ရဲ့အေးဝေဒီနေကြီးစံဟန်ဒီအားလုံးသူရောက်ပြီ ပြီးတော့ကျောင်းတက်တဲ့နောက်ရှောက်မှာပေါ့နော်ပြီးတော့အခုပါဒနာနေအားလုံးနဲ့သူရောက်ပြီးချင်းနဲ့သွားပြီးတော့ညစနေတဲ့အမြင်တွေ့ပြီးတော့လည်းပေါင်းချင်းနေဆိုတော့ဒီနေ့ဖြစ်ပါတယ်လို့ဒါကြောင့်ပေါ့နော်ဘုရားရှင်ကသူပဲလမ်းပြပေးဖို့ပြီးတော့ကျမတို့အပွဲတွေခရီးသွားကြမှာဖြစ်တယ်ကျမတို့တော့ပေါ့ပါပါတယ်ဘုရားရှင်ဆရာနဲ့ကအဆဆရာရင်ဆင်ပေးတဲ့နေ့လက်မှတ်ကြီးအဆပါတော့သူတို့တွေပဲချိ
ကျမတို့ကဒီရေချာပါကျမတို့သူစာအင်းတော်ပေါ့နော်ဆရာတို့ဆံမညံလို့ရေဒီစာအင်းတော်ရေငွေခက်မရှိတာဖြစ်တယ်ငွေခက်လို့လည်းပြောလို့ရတယ်ငွေကွန်ဖရင့်လို့လည်းပြောလို့ရတယ်တွေ့ကျမတို့ရေဖေးချားရေအတွက်ကြောင့်ပါရမှာဖြစ်ပါတယ်လို့ဒီစဉ်ဒီခုစီတိုင်းနဲ့ဘုရားကောင်းကြီးပေးဖို့ဒီရေဖေးချားပါလို့ကျမတို့ဒီရေနေမယ်လို့ယုံကြည်ပါတယ်လို့ဒါကြောင့်ခဏလောက်ခဏလောက်မတည့်ရပြီတော့ပေါ့နော်ကျ
ဒီလိုမျိုးပေါ့နော်ကျမတို့အခွင့်လိုက်ခေါင်းချင်းခိုင်းရတာဖြစ်တဲ့အချိန်တိုးတွဲတော့ဒီစားလေးပြန်လာအစားအများဆုံးတွေလမ်းပြမေးတဲ့ဒီကမိုးရဲ့ကျမတို့တက်အရင်ဆရာဖတ်တာပေးတဲ့ဒီအများကြီးရှိတာဖြစ်တယ်အဲ့ဒါဆရာကြီးမုံတောင်မဆိုင်ခနာစံပြီးလို့ဘုံဘုံလို့ဒီလိုရှင်ဆရာစံကျွန်းလို့တို့အားလုံးကျမတို့စားတွေပေါင်းလို့တို့တွေလည်းစစ်ကြမှားလာလေ တို့ပဲခဏခဏပြင်ကျမတို့လည်းခဏခဏပြင်တယ်တို့တယောက်ပြင်ပြလိုက်ကြပြင်ပြလိုက်နေပါတော့ရန်ကိုဒီကဘုံပေးခဲ့ကြလို့ကျမတို့ရေကူးချွတ်ချွတ်မောမောနဲ့ပြန်ရှင်ရောင်းနေတော့ခံစားရတဲ့ကြောင့်ပြန်နေလာမှာတော့ဒီလက်ကြီးမောမှာလေလို့အခုချိန်မှာကျမတို့ဘက်တော့အားဖြစ်ကျမတို့ကျွန်တော်ကချိန်မှာလေလို့အဲ့ဒါကကျမတို့သွားခင်မှာကျမပြီးခဲ့တဲ့အပတ်မှာဒီမျိုးရောက်တာဖြစ်တယ်ဒီမျိုးသာဟန်ရဲ့စံစ
ဒီနေ့ဆက်လက်မှာပါအောင်လက်မှတ်လို့ခေါ်ပါဦးဆရာတို့ဒီနေ့တခေတ်ဆိုတော့အတိမတ်ဆရာတို့ရဲ့ဘာဇနဲ့နဲ့ရောက်တော့ဒီကိုမောင်မားတွေကိုချင်းမြေပေးရတဲ့ကြောင့်ဘုရားကြီးစိုးကိုချီးမွမ်းပါတယ်လို့အားလုံးစီတောင်းပေးခြင်းနဲ့တရားပေးတဲ့ပုံမှာဘုရားရှင်မှာအားဟောပေးအောင်ချီးပေးပါစေလို့ အဲ့ဒီမှာကျွန်မဘာကြောင့်တော့ဝင်ရလဲဆိုတော့ကျွန်မတို့တင်းဥစရာကြီးအတင်းတော်နဲ့ပတ်သက်ပြီးတော့ကျွန်မတို့တော့ဝင်ရခိုင်းတာဖြစ်တယ်တကယ်တမ်းတော့ကျွန်မရဲ့ subject တော့မဟုတ်ဘူးပေါ့နော်အတင်းတော်အကြောင်းဆိုတာကျွန်မတို့ကျမ်းစာကျောင်းမှာပဲသင်တယ်ဘယ်မှာပဲသင်တယ်တင်းဥစရာကြီးရဲ့သင်ခန်းစာဖြစ်ပါတယ်ဒါအားလဲဒိတ်ဒိတ်ချင်းချင်းပဲဒါအားလဲကောင်းတယ်ပေါ့နော်ဒါပေမဲ့တင်းဥစ
ဒီမှာခံပန်းမှုတွေနဲ့ပတ်သက်ပြီးတော့အရင်တော့မှာတော့အဲ့ဒါကြောက်တင်မှာဆိုပြီးတော့ဟိုတာဝန်ပေးလိုက်တဲ့အခါမှာကျမတွေကိုယ့်ရဲ့သင်နေကြဆက်ချက်တော့မဟုတ်ဘူးလေ။တွားရောက်တယ်ခါမှာဝိညာဉ်တော်ကလည်းလမ်းပြခဲ့တယ်ဆိုတော့ကျမခံစားနေပြီးတော့ဒါရဲ့ဂျေဇုကိုချီးမွမ်းပါတယ်လို့ကျမမှာသင်ငန်းစာဆိုတာလည်းမရှိဘူးပေါ့နော်။ဒီလိုပဲတွားလာဖြစ်တယ်။သင်ငန်းစာတွေကိုရောက်မှာသင်
ကျွန်မကန်စားရတော့ကျန်နာမကချီမမှာလေလို့လည်းကျွန်မစိတ်ထဲမှာအသေးတော့ဆိုတာပဲရှိနေတယ်ပေါ့နော်ဒါကြောင့်ဒီကလေးမှာလည်းကျွန်မဒီခရီးစဉ်ပြီးတော့သွားနေမှာမနေ့ကတော့ဆရာကျွန်တော်ကကျွန်မတို့ကိုဆူတောင်းပေးပါတယ်ဒီနေ့လည်းဆိုရင်ဆရာဆယ်ကြီးကဝင်ငါကျွန်မတို့ခရီးမသွားခင်ကျွန်မတို့ဆရာဆယ်ကြီးတို့ချိန်ပေးကြတယ်ပေါ့နော်ဟုတ်လားတခြားပေးဆရာပေးဖို့ဆရာလည်းရှိပါရှိမှာပါ ဒါပေမဲ့ကျွန်တော်တို့ဆရာဆရာကြီးတို့ကိုခွင့်ရေးပေးပြီးတော့ဒီမှာပါဝင်ခိုင်းတယ်ဆရာကျွန်တော်လည်းစူတောင်းပေးပါတယ်။ဒါစူတောင်းပေးလဲဆိုတော့ဆရာရှင်ဒီနေ့ဆရာမထားလေးနဲ့ဒီနောက်ဆုံးဘုရားဒေနာနဲ့ဝေဒနာတော်မယ်ဆိုတော့ဘုရားကောင်းကြီးပေးဖို့ဆိုတော့စူတောင်းပေးပါတယ်လို့အဲတော်ပါသေးတယ်။ဒါနောက်ဆုံးလို့ပြောပေမဲ့ဒီတလတော့ပြောတာပါလို့ပြောလို့ကျေးဇူးတော်ချီးမွမ်းပါတယ်လို့ကျ
ဒီနေ့ကျမစိတ်ထဲမှာအသင်းတော်ပဲရှိနေတဲ့ကြောင့်အသင်းတော်နဲ့ပတ်သက်ပြီးတော့ပဲကျမဝင်ငှားချင်ပါတယ်လို့ကျမတို့အသင်းတော်ဆိုတာအသင်းတော်ရဲ့ဥပဒေကိုခရစ်တော်ဖြစ်ပါတယ်ကျမတို့အသင်းတော်ဆိုတာခရစ်တော်ရဲ့ပုံခန္ဓာဖြစ်ပါတယ်ခရစ်တော်ရဲ့ပုံခန္ဓာတဲ့မှာကျမတို့အားလုံးကပါဝင်ခြင်းအပြည့်အသင်းတော်ဆိုပြည့်စုံလာတယ်ဟာလေလုယာဒါကြောင့်ဘေးကမိတ်ဆွေကိုပြောပါဦးခင်
ဖျားရဲ့အသင်းတော်ခရစ်တော်ရဲ့အသင်းတော်ဟာလေလုယာအသင်းတော်တဲ့မရှိမဖြစ်လိုအပ်သောအင်္ဂါအစိမ့်ပိုင်းများဖြစ်တယ်ဆိုတော့ကျွန်တော်ပြောချင်တာဖြစ်တယ်ဒါကြောင့်ဒီကနေ့ပထမဆုံးအနေနဲ့ကျွန်မဘာကောင်းစဉ်ပေးချင်လဲဆိုကျွန်တော်တို့ဟာတာမန်မဟုတ်ဘူးဖျားရဲ့နိုင်ငံတော်အတွက်အရေးကြီးပုဂ္ဂိုလ်ဖြစ်တယ်ဆိုတဲ့ခေါင်းစဉ်လေးနဲ့ကျွန်မဒီနေ့မှာဝင်ငါချင်တာဖြစ်တ
ตามันลุงบ่ผิดฉินเด้อโหลจม้าก็ပြောခဲ့တာဖြစ်တယ်အဲ့ဒီအချိန်ကစပြီးจม้าตามันลุงบ่ผิดဘူးမဟုတ်ဘူးလို့จม้าရဲ့ဝန်ခံချက်ပြောခဲ့တာဖြစ်တယ်ပြီးတော့2008ခုနှစ်မှာဘုရားရှင်ကဆက်ပြောတယ်လောကမှာအခုလောဆောင်မဲ့အများကြီးရှိတယ်ဒါပေမဲ့သင်ဟာตามันအခုဆောင်မှာဖြစ်ချင်မှာနဲ့ငါအတွက်အသုံးခံရတော့အခုလောဆောင်ဖြစ်ချင်မှာလို့ပြောခဲ့တာဖြစ်တယ် အဲ့ဒီကိုယ်စနစ်ရှိကြတဲ့ကကျွန်မရဲ့ဝန်ခံချက်ဟာငါအာသာမန်လူမဟုတ်ဘူးငါအာသာမန်လူမဟုတ်ဘူးဆောင်မဖြစ်ရဘူးဖယားရှင်အသုံးခံလို့မှုဆောင်ဖြစ်ရမယ်ကောင်းစားတဲ့သူဖြစ်တယ်ဖယားရှင်ကကျွန်မကိုအချစ်ဆုံးဖြစ်တယ်ကျွန်မအတွက်အသင်ခံပြီးရွေးလုပ်တဲ့ဖယားရှင်ကျွန်မကိုတန်ဖိုးတက်စေတာဖြစ်တယ်လို့ကျွန်မဝန်ခံခြင်းနဲ့ဒီကနေ့ဒီဖယားရှင်အမှုတော်များထဲမှာရှောင်းလန်းပါ
快看他嘞，对不对？哈利路亚！来到平安美食馆，那个可能他表白，我听下业绩报告不得，听下业绩报告不得。ဒီကနေ့ကျမတို့တရားစီတိုင်းမပါဝင်ဘူးဆိုရင်ဘုရားရဲ့ကိုခန္ဓာမှာလုံးဝဖြစ်တယ်။ဟာလေလုယ။ဒါကြောင့်သင်ရှိလို့ပြည့်စုံလားလို့ဘေးကမိတ်ဆွေကိုပြောပါအောင်။သင်ရှိလို့ပြည့်စုံလား။အာမင်။ကျမတို့တရားစီတိုင်းရှိလို့ဘုရားရဲ့ခရစ်တော်ရဲ့ကိုခန္ဓာဆိုတဲ့အသင်းတော်မှာဖပနေရတာဖြစ်ပါလေလို့။ကျမတို့
ပြီးတော့ရှင်တချို့လဲဘုရားရှင်တမန်တော်အရာမှာကျမတို့တိဝဆိုင်ချက်ကိုကျမတို့ပြောင်းရေးထားပေါ်ဆရာတို့ရေးထားတမန်တော်ဘယ်နှစ်ချင်းနေလဲဒါကြပြီးတော့ရှင်ပရောဖက်စုဂျေဆုခရစ်နဲ့ပရောဖက်ပြုဂျန်ဆိုင်ရာတရားဟောချက်တွေနဲ့ပေါ့နော်ဒီအသေးတော်မှာဝင်ငှားကြတယ်ပရောဖက်တွေရှိတာဖြစ်တယ်ပြီးတော့ရှင်ကျမတို့အမျိုးမျိုးပေါ့နော်အေဝံဂေလိဆရာတာနာသူဆရာဒီမှာဆိုင်ဝင်ငှားချက်တွေနဲ့
ခရစ်တော်မှာကြီးမြတ်တော်သူဖြစ်ပေါ်ရအသင်းတော်မှာတည်ဆောက်နေတာဖြစ်တယ်အာမင်ဒါကြောင့်ကိုယ်ကအသင်းတော်မှာတည်ဆောက်တယ်ဆိုရင်ကျွန်မအေရှာအက်ဆက်စတက်တဲ့ခါမှာဆရာကြီးပါစတာအေဒီဝင်လာတဲ့ခါမှာတားကွာရတယ်သူကဘာပြောလဲဆိုခင်ဗျားရဲ့လူတွေကိုမြန်မြန်လေးရေးချက်ကြီးထွားစေချင်တယ်ဆိုရင်အဲ့ဒီစုဂျေစုငါးမျိုးပါဝင်အောင်တယောက်တည်းမဟုတ်အတုံးတော်မှာကိုဟာအယုဒိရိဆရာကြီးကိုဟု
ပြီးတော့ရှင်တေအောင်ဆရာစုကျေးဇူးရတဲ့သူတွေကဝေငှခိုင်းတယ်အဲ့ဒီအားလုံးပေါင်းစုံခြင်းဟာလူတွေရဲ့တတခရစ်တော်ရဲ့ပူခန္ဓာတိဆောက်ခြင်းမှာပြည့်စုံပြီးတော့ကြီးမြတ်တော်သူဖြစ်ဖို့ရတဲ့လမ်းကြောင်းဖြစ်တယ်လို့သူပြောတဲ့အခါမှာကျွန်မများအားကြီးပေါ့နော်ဒီနှုတ်ဘက်တော်ကိုနားလည်ရတဲ့ခွင့်ရပြချင်လို့မိရဖြစ်တယ်လို့ဒါကြောင့်ဒီမှာဝိညာဉ်ကောင်းဆောင်နေတဲ့ရှိတဲ့အတွက်
le po no prophet tu jin san ya ne win ga de tu le shi bo lo de pi lo shin tin au sia gift ne a pe bo kwa pe bo tu le ne shi bo lo de so de a ya po no da cha phaya ye christo ye ko khan na ma su jesu a long ne phaya twa khan na ne a mu lo sa chin a long ha ma shi ma phit lo bat de a ri a long pye so ma da yin jama lo a long ha ne christo ye ko khan na ne ma pye so chin pa ma na ya khe ma ya tat lan nai ne so ba no pyo chin na phit de lo da cha ta kha ka le jama lo ตะยาน่ะปี้ตะบลูหนูฤใจเลยสมมุติอีมุงลิเสียเลยยาฮอดอะยังใจยาเลยเอ้อน่ะเนี่ยเสียยาฮอดตะไต่ก้าวน่ะเว้ยบ่ก้าวเนี่ยยังยาเลยอะหาตะเลยสมมุติไม่อยู่ป่ะเนาะพี่รู้ရှင်ติอุเสียเลยยาฮอดเลยไต่ใจดาเว้ยติอุเสียจม้ารู้ก็ฉิดเลยโอ้จม้ารู้ก็นิโนนี่ไต่ลาเลยไต่ช้อตะแค่อุ้งเตะเลยป่ะเนาะตะแค่ก้าวจะเลยป่ะเนาะอะหลุမျိုးอะหาฤเนี่ยยังก็เปียวณรงค์ตาฤจีมาก็เปียวရှင်น่ะเป้ ธรรมะเสียลาลูกจริงตึกไม่ใจเองไงบ่เนาะอ่านึกก็ก็ดอดิ่นึกก็ก็ดอดิ่ลาบีลาบีฮ่าธรรมะเสียเนี่ยเตียฮ้อบามีตนบ่เนาะบามีตนตะเสียสาจองเสียดิ่บ่เนาะเสียแทงเกียวเจอละบ่ฮู้ป่ะเสียเออตะชั่วบ่เนาะตะคาตะลิบ่เนาะตะอ้าวบ่ดอยิ่ไปได้กะมาอ๋อแต่ไม่เนาะตะชั่วหลุมจะบ่แล้วไอ้อ่ะမျိုးมาใจตาฉะเอียมะดิ เนาะตุ๊ดๆๆๆเนี่ยคาเลยสัตตนะพิษตัวลุกออกมาอะหญูมาไฉ่แก่กว่าเลยสิดูดูตัวโกไฉ่ตัวนี้ซะใต้มันน่ะเนาะจม้ารู้เลยโกสุเจซูไตโกโลปုံสันนี่ไว้ไฉ่กันรู้เลยสิแต่ไอ้โหลยูยูโบหมดเลยพญาเอกโกขันนามาอะหญูမျိုးตัวสุเจซูฤดิ์ป่าวตรงขันจิ้นหาจม้ารู้อัตตตาขึ้นตรงมาจี้ยินตรงอภิพุตะแลนหมดขึ้นตาเป้อุปมาเนเนฤดิ์มาสิแต่ตะชู่เสียมาเลยนะอะไม่ตาสิตะชู่เสียมาเลยก็တော့ สีกันสิสีกันสิก็เปียวนี่เนาะบลูลุบๆบลูลุบๆบดูโหฉิดเลยอ๋อมิตรตาสิแก่เสี่ยมาจ้ะတော့ไอ้ดีเสี่ยมาเปียวดีเสี่ยมาอ๋อโหสุตะเนี่ยหาจ้ะတော့ไม่ใจกูป่ะเนาะไอ้หลุမျိုးผิดแต่เลยสิแต่ใบแม้จม้าบาตะบอปอกกันเลยสอจม้ารู้ตะตาจี้ยินดอดูผิดโพตะคาตะบอเนาะจม้ารู้เตะเสี่ยยาเปียวเลยเสี่ยมาบีทาวจม้ารู้อ่ะทะชินซอบัวမျိုးหลุเปียวละค่ะจ้าบูซัวเนาะอันน่ะจีซุมาซอ အခုကជីစုအင်းဝင်ဒေလီတောင်းကဆရာမပြန်ဆိုတော့ကျမတို့ကသူ့ကိုသူကမချင်တဲ့ဆော်ဘွားပြီးဆိုជីစုဆော်ဘွားလို့သူ့ကိုအမှုတော်ဆောင်ပေးမှာပါเนาะနာမည်ပြရဆရာမပြန်ជីစုဆော်ဘွားလို့ပြောတာအဲ့ဒါသူနဲ့တွဲတဲ့အမှုတော်ဆောင်ပေးရှိတာပါเนาะသူတို့ကတော့ဟာဆရာမငါမေတ္တာရှင်မပြောရဲတဲ့ဟာသူတို့လည်းပြောကြပါเนาะအဲ့ဒါနဲ့အဲ့ဒီအခွဲ့လို့ကျမတို့အော်ဘွားလို့ပြောတာအဲ့ဒါနဲ့ဆရ
ali chuma ro i mu ngin ni ne ni ma tin du sin dai o a mye na tin no ko mye lai lyo mi chho mo ni le sia sia ma be shi bo lo do lo tin no ko mo hok khu no si kan ta ja ne no ko ba do lai di lo phi ya me di lo phi ya me di lo phi ya me lo to tin le ha li shin ne saik kaw bo mo ba me ba phi bo le chuma ro wa crypto na chi yin do du phi bo phi da me ကလေးတယောက်ကိုအမြဲချော့ထိုင်အဲ့ကလေးကြီးလိုက်ဆိုးသွားမှာဖြစ်သီးတော့ရန်ကုန်ဩကင်မှာတဲ့ရန်ကုန်ဩကင်ဖတ်တဲ့ကြီးတော့တိမှာပေါ့နော်ဆရာပေါတော်ကကလေးများကိုဟာလေလမ်းမစီရဲ့နီးပေါ့ကလေးတွေမလိမ္မာအဲ့လိုမျိုးစောင်းမကူကြီးတယ်သူ့ရဲ့စောင်းမကလေးတွေသူကကြောင်းပြန်ကြီးတာသူ့အမြင်မှာဘယ်လိုလဲဆိုကလေးလိမ္မာနီးမယေဘူးကလေးတွေကိုထိမင်းအောင်ဆိုးသွားနေကြီးတဲ့
ไอ้ theme อัจฉริยะเนี่ยมาจมเลยชี้หลุสามาตะเนาะอกงมันมันไม่ทําเลยจ้ะไอ้อัจฉริยะเนี่ยมาบาเลยสมมุติเนี่ยกะเลโกเนี่ยตองนายไปบาเลยปูซาตะเหมะไปบาเลยเบร้อมันรู้มันรู้เลยไอ้อัจฉริยะเนี่ยเนาะไอ้ล่ะบาดีเลยสอกะเลดิซู้ภิ่ดลงว่าซุ้มมาโลไม่ยาแม่นี่กะเลดิจี้ลายเนี่ยเป็ดซี้แม่นี้แล้วตัวก็เผาเปลี่ยนไปอ่ะบ่เนาะไอ้เป็ดซี้แม่นี้แล้วไอ้ล่ะช่างแม่งงองกว่า တောင်းတိုင်းမပေးနဲ့ကျမတို့ကလေးတွေလည်းတောင်းတိုင်းပြီးအဲ့ကလေးဟာငါလုံတာရအောင်မလွယ်တော့မရဘူးဆိုတယ်ဒါပေမဲ့ကျမတို့တွေကျမသားတွေဆိုတောင်းတိုင်းမပေးဘူးအမေတို့အဲ့လိုဝယ်ပေးဘူးပတ်စံမရှိဘူးမဟုတ်လေသူတောင်းတိုင်းမပေးဘူးလေချောင်းဆိုးနေရမှာလို့ရေခဲချောင်းဆိုးနေတာနော်သူတို့အစ်စင်မပေးတာကျမတို့ဘာဖြစ်လို့လဲသူသိနားနေတာအော်အဲ့ခါကျမကလေးကအခုဘာမှတ်တက်တယ်သွားလို့ရှင့်ငယ်ငယ်ကလေးက
อยู่โลยาล้าโลเมียเนี่ยจม้าอย่างเจซุโลจีมวันตรุตองเนี่ยไกตาจม้าเป้เนี่ยตรุอ่ะอยู่แค่มาเนี่ยไอ้นี่ปิสิเนี่ยอยู่มีเซเวเนี่ยฉันน้องเนี่ยมาแท้มีจม้าปะสันชิงอ่ะแต่บิ่มจม้ากะเลเนี่ยจม้าอภีมีเนี่ยนามดีหาโลฉันเนี่ยเอ้าอยู่โลยาล้าโซราမျိုးเนี่ยเมนตะตะกะเลเนี่ยอโลเลี่ยวขึ้นลาบาโลเลยซอตรุโหลไทจม้ารู้มาเป้ไหนแกล่ะเจซุโลเนาะ အဲ့ဒါကြောင့်ကျမတို့တွေကအသင်းတော်မှာကိုယ့်ကိုယ်အမြဲအလိုလိုက်အကြိုက်ဆောင်နေတာကြီးပဲလို့မလို့ချင်ပါနဲ့အာမင်အလိုလိုက်အကြိုက်ဆောင်တာတော့ကျမတို့ကြိုက်ကြတာပေါ့ဟုတ်တယ်မမအိုးကိုကိုဘာလို့အာမင်ဆရာမတွေဆရာမတွေဘာလို့ပြီးအေးဟိုဘာလို့ပြီးအေးကြိုက်တာပေါ့ဒါပေမဲ့ခရစ်တော်နဲ့ကြီးရင်တော်သူဖြစ်ဖို့အာမင်ကျမတို့တွေဟာဒါလေးစီးနေပေါင်းနေပဲသွားတတ်ဖို့ရတဲ့သွန်သင်မဲ
ဆိုတဲ့အရာဖြစ်တယ်ဆိုတော့သဘောပေါက်ကြဖို့ရဲ့ကျွန်တော်တခါတည်းအသိတော်မှာပေါ့နော်အသိတော်ကဒီမှာမှုတော်ဆောင်နေဟုတ်ပါအသိတော်သင်သားတွေအားလုံးကလည်းပြောချင်တာဖြစ်ပါလေလို့ဒါကြောင့်နောက်တစ်ချက်အနေနဲ့ပေါ့နော်ကျွန်တော်ပြောချင်တယ်ဆိုကျွန်တော်တို့မှာသူများနဲ့မတူဘဲနဲ့လူတိုင်းမှာထူးခြားတဲ့အရင်ချင်းတွေရှိတယ်လို့ကျွန်တော်ပြောချင်ပါလေလို့အဲ့ဒါကိုကျွန်တော်တို့အေးဖက်တယ်မှာပေါ့နော်ခဏကတော့ကျမတို့ဖတ်ပြီးပြီစတိစနစ်မှာဖတ်ပြီးပြီနောက်တစ်ချက်ဖတ်ချင်တယ်ယောမအခန်းကြီးစနစ်အမိ38ဖတ်ချင်ပါတယ်ကျမတို့တယောက်စီတိုင်းမှာတကယ်ပဲတကယ်ပဲလှပတယ်ပေါ့နော်အရင်ချင်းလေးတွေအားလုံးမှာရှိကြတယ်ဆိုတော့ကျမပြောချင်ပါတယ်လို့ယောမဩဝါဒစာအခန်းကြီးစနစ်အခန်းငယ်နည်းနည်းတော့ရှိပါတယ်3ကနေပြောရဲကျမဖတ်ချင်ပါတယ်လို့3ကနေပြောရှစ်ကြီးပါနော်သင်တို့ဒီပုဂ္ဂိုလ်ခြင်းသည်ဒီအတိုင်းထက်လုံရမခြင်းပဲဘုရားသခင်ဒီလူအသီးသီးတို့အာယုံကြည်ခြင်းကိုဝေမေးတော်မူသည်နှင့်အညီကိုကိုလျက်ပတ်စွာခြင်းရမည်ကြောင့်ငါသည်ကိုခံရသောယေရှုတော်ကိုအမိပြုလက်သင်တို့တွင်ရှိသမျှသောသူတို့ကိုမာထား၏ဥပမာကားကိုတစ်ခု၌အင်္ဂါအများရှိသည်ဖြစ်၍ထိုအင်္ဂါအများသည်ဆောင်ရွက်เสียအမှုတစ်ခုသည်မရှိတကယ်သို့ထို့အတူအများဖြစ်သောငါတို့သည်ခရစ်တော်၌တကောနည်းဖြစ်၍အသီးသီးအင်္ဂါချင်းဖြစ်ကြ၏ထို့သို့ပေးတော်မူသောယေရှုတော်တိုင်းငါတို့သည်အသီးသီးအပြားများသောစုများကိုခံရသည်ဖြစ်၍ပရောဖက်အရာရှိယုံကြည်ခြင်း၏ပမာဏကိုရသည်ပဲပရောဖက်ဖြစ်ကြကုန်အံ့ဓမ္မဆရာအရာရှိနှင့်ဓမ္မဆရာ၏အမှုကိုဆောင်ရွက်ကြကုန်အံ့သောမဩဝါဒပေးသောသူသည်ထိုမှုကိုဆောင်ရွက်စေ။နိုးစော်သွေးဆောင်သောသူသည်ထိုမှုကိုဆောင်ရွက်စေ။အစွန်ကျဲဝင်ငှသောသူသည်လိမ့်လူသောစိတ်ဝင်ငှစေ။အုတ်ချုပ်သောသူသည်လုံလောက်ဝိရနှင့်အုတ်ချုပ်စေ။မဆသနာခြင်းအမှုကိုပြုသောသူသည်စေတနာစိတ်ဖြင့်ပြုစီ၏။အာမင်။ဒီနေ့ဘုရားရှင်ဟာခရစ်တော်ရဲ့ကိုယ်ခန္ဓာပြီးတော့အသင်းတော်ကိုတည်ဆောက်ဖို့ကျွန်မတို့အားလုံးမှမတူညီတဲ့အရေးချင်းတွေပြရဖြစ်တယ်။အာမင်။ဥပမာကျွန်မအမေဟာတရားလည်းမဟုတ်တတ်ဘူးတသက်ခံလည်းမတော်ပါဘူးပေါ့နော်။ဟုတ်စမ်းဒီမှာကျွန်မအမေတက်တဲ့ခံသူကတော့သူ့အိမ်မှာဖြစ်ပျက်တဲ့အားလုံးပြောတာပဲပေါ့နော်အဲ့လိုမျိုးတော့သူစိတ်ထဲမှာရှိတာတက်တဲ့ခံလည်းမတော်တရားလည်းမဟုတ်တော့ပါဘူးဒါပေမဲ့ကျွန်မအမေရဲ့စွန့်ကျဲပေးခံခြင်းနဲ့အဲ့ဝတ်ပြုခြင်းကိုကျွန်မလုံးဝမမြင်ဘူးကျွန်မအမေရဲ့သူများကိုနိုးစော်ဖခင်သမားများနိုးစော်ကိုးဆောင်ခြင်းကိုကျွန်မမမြင်ဘူးကျွန်မကသူများကိုအားလုံးတော့ဘာလို့လဲလို့ပြောတော့ကျွန်မအမေကမဟုတ်ဘူးအိမ်မှာရောက်လာတဲ့သူ့သူလေးဆိုလို့ငါရှင်းတယ်ဖခင်ကိုရှင်းပေါ်ရမနဲ့ထအားလုံးထဘုရားကြောင့်တက်ရမယ်အဲ့လိုပါနော်အကုန်လုံးကိုသူလို့စင်နိုင်တာဖြစ်တယ်ကျမကအဲ့ဒါလေးမမြင်ဘူးဒါကြောင့်ကျမတို့စင်ပေါ်မှာနေတဲ့သူကပဲပုံနေတာမဟုတ်ဘူးဒီနေ့ကျမမမြင်နိုင်တော့အရင်ချင်းတွေဒီထဲမှာရှိတာဖြစ်တယ်အာမင်ဒါကြောင့်တက်မှာရှိတဲ့အရင်ချင်းတွေကျွန်တော်မမြင်ပါဘူးလို့ဘေးကမိတ်ဆွေကိုပြောပေးပါဦး
ဆရာမတရားတော့မတားတူလာကြဘူးဆရာမတရားတော့မတားတူလာကြဘူးအခုမှပရိသတ်ဝါရှင်မှာတယောက်ယောက်ဆောင်းမှာအရန်အခုမှဆရာထမ်းတော်ဥဆောင်လာရန်အားရဆရာထမ်းတော်ဖြစ်တာဘောင်းလေးပဲခါတယ်ဘောင်းကောက်ကုန်ဘောင်းဆရာထမ်းတော်မဆိုင်ဘောင်းဘောင်းလဲဆိုအလိုလိုနေနဲ့ဆရာထမ်းတော်ရဲ့ပရိသတ်ဝါရှင်ရဲ့ဘယ်တိတ်ချပရိသတ်ဝါရှင်မှာသူရဲ့လုံဆောင်မှုဘယ်ဒီပဲပြေးကုန်တာဘောင်းနော်တခါလဲခြာလက်
เสียทานน้อတော့สุเจซุชื่อတော့นี่บ่ต้องกาวยันยันมามูบ่จม้าซินซ่าเลยต้องกาวยันน่ะจม้าไม่ยันจิเลยบ่เนาะแน่ๆมาไม่ยันน่ะแต่แม้ตุ๊มาสุเจซุชื่อတော့บ่ลောက်ยันยันมามูบ่เนาะอะกูတော့กาวแม้ไม่ยันတော့ตะโกลงเลยบ่ดิตะโกลงเลยบ่เนาะเนี่ยท่านตอนนี่ยกชนะจม้าเราอาจารย์ได้ตู่เดียวๆสิสึกแท้มาบ่ ปี้ตะยาอะยังน้องสิเสี่ยมะเข็นซ้ําบ่ตาร้อนมุ่งไหนเสี่ยมะเข็นซ้ําบ่จ้ําจ้ํามาตาวินอยู่ตรงอ่ะตู่ก็เลยพยายามอย่าต้องอยู่อย่าแม้ตู่ก็เราวินน่ะอย่าไปนี่ก็จ้ํามาถั่วลาจ้ะอ๋อเสี่ยมะเข็นซ้ํามองนี่เตเลเลยว่ะเสี่ยมะเข็นซ้ํามาปုံซันได้เอ้ยเฮาวินน่ะล่ะซะบ่อย่าจ้ะเสี่ยมะเข็นซ้ํามาอะเต็งเลนี่ถั่วลาจ้ะจ้ํามาเราไม่ตู่ยาบ่รู้တော့จ้ํามาดีกันนี่เกลอดาบ่ เจ้ามารู้ไอ้หนูไม่ดูยากูรู้တော့จ้ํามาดีกันนี่เกลอดาบ่บ่เนาะเจ้ามารู้ดูรู้ยาบ่โกตบอจ้ะได้ปုံซันนี่ถั่วดาบ่เนาะไอ้หนูตาเปียวยิเปียวยิเปียวนี่จ้ํามาแลตะคาตะลีบ่เนาะเจ้ามารู้เต็งอุเสียยิเนี่ยตลอดดูล่ะบ่เนาะเต็งอุเสียยิเตียบ่อะยังชีเนี่ยตะนายไว้รู้เสียซาโกเล่นตะนายไว้ขึ้นล่ะบ่มันแน่เบรกออกยาบ่เนาะอะนะตะคาลีซินซ้ําอยู่โอ้เสียเสียเลิกต้องลงนี้ดิอ้าเสียไอ้หนูเว้ยหนีเนี่ยเต็งอยู
Amen. Jali ne tu ne tu ne si kong si ma ma. Dame jali rong ho. Siang mung tau ne tu do tu ne po kong po ma. Dame ne siang mung tau ma ho. Hallelujah. Te ha. Payasin kwe khan tha do te ha. A tu cha dong ke. Amen. Te te ma tra po su ki su a. Padu ma lai ma mi nai me tu ke do tu ke. Hallelujah. Te ko te chichin ba. Amen. Te ko te gong yu ba. Amen. ญาติโยมเราก็ปงกิโลไปเตชนะต้องสุตตามมายะได้ดาบิเมตินแล้วพี่อ่ะแม้ตินไปเตชอ่ะญาติโยมเราก็ปงกิโลสิ่งก้องสิ่งแม้ดาบิเมตินหาทูช้าแม้อาเมนญาติผู้ต้องโหกก้องโหกแม้ดาบิเมตินหาตินแม้ติ้งโหพยาทาได้สุเจซุโหติ้งกงอยู่บ่ผิดแต่ฮาเลลูยาโอ้ตะเชนอุปสงค์ได้ลงมาได้ตะเชนสุเจไล่ดาลงจมขนานะเส้นซาอะตันอ่ะบลูบ่มากาวมุสุยิมบ่เนาะ ตะคาเลดูฤทธิ์เสร็จแกมาสรุปเนี่ยเบรกออกทาอ๋อนอกรอบไปสรุปเนาะซูรุนี่ไม่สรุปหูพยาศิจมักกูท้าได้แต่จมักจีนน่ะไม่ต้องมั้ยโดยซ้อมแค่น่ะกามาจมักไอ้อมุรอสังเนี่ยโบปีเพียงมาโหลุ่มยอกล่ะไอ้เนี่ยจมักได้ปริศนาว่าจะอู้สอนแค่อู้สอนแค่ครับอู้สอนแม้ตัวเนี่ยซีเวคอร์จมัก 哎，龙妈，你记得，记得潘太太，说过吗？记得咱们记潘太太。哦，阿老师那边嘛，咱们这边嘛，记得，记得，记得那都没有上面那边咯。哦，培养新阿罗，六八年六月的，现在那个，都没有呀嘛。咱们那不，那长裤那嘛，这嘛非常危险，五上嘛。阿那那那长毛白嘛，三天半路的上，非常危险，米线路的，这嘛我们跑。 จะมาสิทธิ์เทมาพระสงฆ์ว่าชิดีดาสุดแรกก็ลงตาชิดอดิตัวว่าพระสงฆ์ว่าชิมีเจริญลบเนี่ยจะมาเอามาขอจะมาหักขันเย็นอ่ะนั่งรถจ้ารถเสียสามีเลยอากุศลขันเลยสูนัยน้ำมือไปเช่นเอาของลบไม่เอาของเนาะนั่งรถจะมาไอ้ที่ก็พยายามเสียจะมากูพิเศษจะน่ะเย็นน้องว่าเราพระสงฆ์ว่าชิมต้องไปดูไม่ชิดว่าจะมาลุยมาลุยไปที่พยายามเสียมาซาดูตรงเนี่ยแต่ไม่อากุศลเช่นสูนัยมันโดนอาตาลัยมาเก้าเมเน พระสงฆ์ว่าชื่อดีดาบ่ฮู้รู้เปียวดาไอ้แท้ซี้ไม่ต้วยน่ะโหขันเจี้ยนนี่ล่ะเว้ยอาจารย์บ่ฮู้เนาะกูก็พยายามคุยกันน่ะเจี้ยนน่ะบ่เพิ่นจม้าตาตาเนี่ยไปตั้วแล้วจม้าปาสาลุบเลยบ่กูส่งไปซื้อปาสาบ่เอ้ามาดูแลเลี้ยงเดียวสิเด้จม้ากูปูนี่บ่ลาวตูเลยจม้าลุปาสาลุดอกอาจารย์ตู้กูจม้าติเด้ตู้ตู้หาปาสาบ่ฮู้ตู้ว่านี่ซี้บ่อีมาย่าออมเนี่ยพี่รออติ้นดอกนี่บ่นี่มานี่ทีนี้แม้ซี้บ่อี ดูเรื่องลูกไม่เชื่อตัวเลยลูกเป็นไงเนี่ยต้องงั้นเชื่อพี่ไม่สอนจะมาตีตัวเลยไอ้ตัวทำไมจะมารู้ภาษาที่เราอยากอาจารย์เขาบอกได้นะจะมาเอาสิ่งนี้ภาษาเด็กพี่จะมาให้เราเอามาอุดรสอนให้เสียเดียวแต่ดูเรื่องภาษาเด็กไอ้ตัวเขาบอกได้ตัวนั่นเดียวภาษาไอ้ตัวดูบ่เนาะทำไมเขาบอกได้เรามาเอาเดียวนี่เด็ดอ่ะเออจะมาเอาอะไรมาเอาเดียวนี่ แต่ในจมารอบบ้ามันเยอะว่ะนับตัวตัวเดียวเราทำสปอนเซอร์ยาสปอนเซอร์ยาจะมาทำไงทำไงแต่นี่จ้าเลยสปอนเซอร์มาปีเราพวกกูยัดมาเลิกกูได้อารมณ์ยังสั่นเลย
เนาะโอเคตู้เยซูเจซูโมเวตู่ลงแค่คําบาเป็ดอ้าวเมียมาผู้ชมเราสู้เจซูขึ้นเลยสปอนเซอร์ไม่ใช่เลยขึ้นมาเลยอาเมนลงเลยตู้เยมาเว้ยโอ้บามาไม่ใช่แต่กูรอลงค้านเนี่ยเตชาเลยกูรอจมูกกูปาสเตอร์ค้าเลยจมูกกูดีลงกูลงค้านเนี่ยเตชาเลยจมูกบามาทอดไปจริงไม่ใช่แต่กูรอทอดเหมือนรู้ใส่ชาไปแล้วลงน่ะแล้วติเดชิแล้วเจ้ากูผยาศีลท้าได้สู้เจซูกูโหเจนน่ะบาอาเมน ตุ๊ยาโหอาเมจาเนี่ยเบงก็ดูเปียวตุ๊ยาโหอาเมจาเนี่ยเนี่ยสุเจซูอะทุกแกซะโหเปียวไล่บาจมรอเตียวซิเลยอะทุกแกซะโหอาเลลูยาโกโกโกจาเลบะจาเลเบะสุเปียวพระยาศีมาเจนน่ะบาพระยาควဲค้านได้ไดติมะฮ้อเนี่ยฮ้อได้ดูฮ้อค้านไล่ชะมะฮ้อเนี่ยเตียเลมะฮ้อได้เลยเนาะอะกูอี้เปียวตัวมั้ย คือสมมุติว่าอุ้งสองคนนี่ซ้ําๆนักการไล่สู่เลยตัวเนี่ยอุ้งสองตัวได้คือลูกค้านไล่โอ้เตียอุ้งสองเนี่ยใส่แก่ตัวแต่ชุดอะเต็นเราดิกว่าล่ะอ๋อกูดูเนี่ยดิเมียมาเป้กูเนี่ยไว้พวกกูอยู่นี่จ้ะล่ะจม้าอะเต็นย้ายๆเนี่ยជីแก่ได้หาดิสิเนาะแต่แม้กูกูเปล่าโหเลยมะกล้าอ๋อสรุปตึ้งๆตะเลยเนาะเนี่ยก็ใส่แท้มาโหโหไม่ได้ส่งให้เขามาตรุเว้ยบ่เนาะเนี่ยอยู่นี่เลยสรุปอะเต็นย้ายได้หาดิสิบา ถ้าเจ้าจะมารู้เยซูเจซูหมดตึกไล่อาเมนติเนี่ยจับตัวแม่นี่บ่ซินซานนี่ตึกไล่อาเมนพระญาติเนี่ยคือบ้านกันเนาะเนี่ยโกมาเป็ดเนาะว่าเสียท่านตองหลุนเนี่ยน้องตองตูเลยบ่คุมะเลยแม่บ่เนาะหลุนเนี่ยน้องตองแต่ผิดล่ะบ่เนาะเสียมาหาก็ท่านนี่มาเสียท่านตองไม่อุสอยามเลยเสียมาหาจริงบ่เอ้าเนี่ยเสียท่านตองเนี่ยนี่บ้านตัวเจ้าลุกป่ะลุกพี่แล้ว ลูกพี่น้องน้องสาวน้องพี่น้องสาวเนี่ยแต่ล่าจ้าว่าตุ๊กเสกเนี่ยมาจนเราเนี่ยน้องสาวลูกของพ่อเสียพ่อพี่อะเนี่ยเลยว่าน้องตุ๊กวันจันทร์ได้สิเนี่ยเลยไม่ต้องมุ่งไหนก็ลูกตุ๊กเนี่ยเพ่ไปจนเราลูกเราอันนั้นเนี่ยจะมาเยอะเลยเสียแทนตองนี่เนี่ยน้องสาวอาทิตย์หนึ่งอาทิตย์หนึ่งเนี่ยเนี่ยน้องสาวนี่เนี่ยเราไม่กันสู้เนี่ยเนี่ยเราเนี่ยมาลูกโตลูกเว้ยเนี่ยในสิ่งตัวบ้านเนี่ยตัวอะไรเนี่ยสุดยอ
ตัวเสียมาพาได้ตามจนเราลงแม้รู้เดี๋ยวเราตู้จิ๋วนี่อิงกิรีเนี่ยไปรู้ไม่เจอนี่อิงกิรีเนี่ยมีผู้สอนเราอิงกิรีเนี่ยเจ็ดตัวมาเราเลยสอนเนี่ยเชื่อสุรอย่างตัวเลยเมื่อกี้เชื่อนี่เราสุรอย่างไม่ติดเชื่อใช่ไหมแม่นี่ง่ะขี้อย่างตัวเราเราอิงกิรีเนี่ยขี้อย่างตัวเองอย่างตัวเองเส้นดีมาพ่อพูดเราเจอเราดูแลยิ่งเลยตู้นี่ยังไม่เสียชีแต่แม่ตู้นี่ยังไม่ตื่นเต้นนะ ตู้พยาชนะงามเท้าหาเรื่อยอ่ะเฉยน้องสาวยามเลยอ่ะแม่มาโดนเดียตู้เดียวดีเนี่ยนะเขาไม่สักดีมาเที่ยวเสียใจเนี่ยโอ้เสียใจเนาะพยาชนะชิมวันชิมมาแต่ไปได้แต่ชาติเนี่ยเนาะเนี่ยแต่แกคนชิมวันชิมพริ้งสวอชไปตรงเนี่ยตีนั้นไม่รู้ยาเลยไอ้แบบยังเมาโดนเห็นอะไรก็แบบนี้จ้ะโอ้ทำไมเล็กขนาดพี่จ้ะไม่รู้จ้ะยังเมาอยู่ไอ้ก็ไม่รู้เลยแค่แต่ตะเชนเองเนาะแต่ใครเขาต้องไม่ได้ช่วยเลย วันนี้ยังเล่นฟัดดาวไปวันตายเล่นฟัดดาวไปวะเนาะอาเต้กวยยังเล่นฟัดดาวไปมาเกวยยังเล่นฟัดดาวเนาะอาเต้กวยนี่เลยใช่ไหมเราข้างซ้ายเชิดดูมาเก้ามีเมฆสะท้อนเดียวจะมาเรามาควายยาวิสุริยาสักแต่ยาวเนาะอาเต้กวยวิสัดดาวมาอะกูโดนเลยกระลิ้วผีที่โดนเลยกระเชี่ยนี่ป้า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 เลยที่โกงเลยจะมาเป็นไรป้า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 เลยวะเนาะ อะไรเนี่ยทุกคนน้าๆๆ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 ๆ
fellowship pastor ni sia khan daw pwe mae so chu ma lo wan da da mae ma hou de tu ni ya ti ken du man pwe bi da so phaya shin ma khwe khan ne niya ma tin tuk kuk pwe ma ni ba ne tin a lo ma lo ba tin ma lo tat pe ne sa pi niya ya bo yi ma phat twe ba ne lu lai amen ai niya lwa tha de tu pe lai san ba no ai niya lwa lai san ma tin a twe tin su jesus ne kat pi pan daw niya ya ba အဲ့ဒီမှန်တော့ညတက်စုကျေးဇူးနဲ့ကြိုက်တော့ညမှာသင်လို့ပြောမယ်အာမင်လူမြောက်မယ်တက်မင်းနစ်ထရီပို့အောင်မြင်မယ်ခရစ်စတန်တော်ဘာလို့လုပ်လဲသ
ตุ๊กโกเพิ่นซอมวอชิปแล้วดูหน้าเหมียวเนี่ยอาเมนเตียนโอเรียนเหมียวเนี่ยยกเตียนเนี่ยมาหาเสร็จจะต้องมาดูโจโซนี่แหละคลีนตัวหามาจมารุเตียนนั้นตัวไปจมารุตัวอะเตียนดูนี่ใต้มาแล้วมาดูเสร็จท่านนองตัวล่ะดุติยาจอตัวเลยเนาะเพิ่นซอมวอชิปกูสั่งให้ลูกพญาทิเทียนเอาลงถ้าจ้ะเตียนเนี่ยมาพอให้มาด้วยป่ะแม่อาเมนแล้วจ้ะเตียนเนี่ยเอาไปเตียนใจป่ะลูกเบิกดูเยอะ เดี๋ยวเจ้าเต้นเดียวไปเต้นใจบ้าหรือเปล่าดูเยอะเต้นเดียวโมสุเจสุนั่นเลยโกนโลกโลกอะไรเป็นไงเนาะแต่เจ้าเอวเงี้ยดิสาเรตินอติดกันเช่นเนี่ยเต้ยเสียลงเอวเงี้ยดิสาเรจังหวะเราควรเลยมีอุตมิยาวเสียเอวเงี้ยดิติดเสียกันแต่เต้ยเนาะมาเช่นเนี่ยจังหวะเราเลยมาเอวเงี้ยดิสิจิมาเต้ยเนาะเงี้ยเต้ยเนาะเปลี่ยนเลยเนาะจังหวะโฟล์เอ็มอามันเอาเต้ยเนาะเปลี่ยนเลยเนาะ ยิ่งสิข้ามาพบกูเลยย้อนหลังไปได้จ้าพญาเสียงกูผ่านปีเลยสิจิเสียยี่ตัวบ้าสิเต้าเสียยี่ป้าสิแต่เป็นแม่พญาเสียงมาตั้งยี่ตัวคนละเต้าจิตที่มามาอุตส่าห์แต่เมื่อตั้งยี่คนละนี่เอ็มก็ยินดีมากเลยพญาโอ้ยตุ้มยันตุ้มไล่กันล่าสัตว์มาไปยี่จิตที่มันพี่เต้าจะดีกันทุกสักอะไรกันพญาเสียงยาวสั่นแล้วเป็นยังไงอาเมนคงสิเป็นยาวสั่นแล้วนายว่านี่จะนั่งไม่ได้ขนาดตาวิจิตรมีนิสิตเจ็ดตัว แล้วเจ้าบอกโอ้สุเจสแต่ต้องขันมาเนี่ยพยายามเชียนนายงานออกมาต้องเด่นอเมนเด็ดมันตอนนี้มาพยายามเชียนที่มุกสังอยู่ต้องจุ๊บเชียนนำเชียนเลยแต่เราพยายามมองแต่มองแน่เลยต้องเตรียมมาเป็นตั้งมาขันแน่เลยสุดท้ายก็จะมาสุดท้ายบอกพี่แต่มาพี่แต่ตุ้งเงาหนุ่มสุดเลยหนุ่มสุดซ้ำบ่อเมนตุ้งเงาตั้งแต่จะชุกเอาสมัยตีโจเลยเนาะจะมาลุบันโดทำสิตุ้งเงาเอาไปเลยชั่งเชียนได้กว่า ลูกสามบาทไปอุจจาระบาทมาที่หมู่ว่าบาทมาลูกไทยว่าบาทมาลูกอันนี้เนี่ยลูกไปอันนี้เนี่ยลูกอเมนน้องที่เอาแค่ลูกพยายามยังไงเนาะมาดูอันนี้จีพยายามทำเป็นแต่ชิมาเอาเงินลูกพยายามดูแลหูได้แล้วหูจะมาลูกไปอะไรแค่แค่ในสุเจสุกะต้องขันเจ้าพยายามชิมาจีมาลูกอเมนเลยอเมนตาลูกตื่นสายจีดงเงินร้านเขาบอกสุเจสุมาหูดาเช่าลูกดาวไปแล้วหู ตีโมเป็นอะไรสุเจสุอาจารย์เราสั่งเจเนียอะไรตีโมโหให้ยิ่งสุดในตัวเรื่องขมาชีโมมาเจเดอเมนตาบุตรสาวชิโนเมตตาจะมาเอามาชีเรศวะเองเนี่ยเราพิจารณาดูชีดานเนี่ยเราบอกอเมนพยายามสังเกตุติมาดูชีนาเจเดปีรอเราไปเช็คกับอาเต็กกูท้าเหรอวะเราชนะชั่วลุงอาเต็กมาเจ้านาจีมาเอเยงอาเยงเอาอีเล่เลยที่เนี่ยบอก อัตเตย์เนี่ยมาสั่งดีเลยที่สุดไปดีกันเนี่ยฮะจะมาเราอายุสี่ใจด้วยเยจิโซนี่เข้ามาดีกันเนี่ยพยานเนี่ยชอบไปพยานเชิงดูใช่ไหมเด็กโรนี่เนี่ยอัตเตย์ก็เอาเมียผู้เรนเนี่ยอายุตาขามีเมียผู้พยานเชิงดูใช่แต่ช่วงจระโรนี่เนี่ยโรนี่ก็สองช่วงผู้เรนเนี่ยสิบเอ็ดปีแล้วเนี่ยยังเอาเมียตรงเลยเลยอันนี้ดูใช่ไหมจุ๊บละอ่ะยังเบี้ยจ้ามาดีนี่สกับเบี้ยจุ๊บมาที่มาจุ๊บมาหัวผู้ เบ้ยงั้นมันก็อุลคามาพูดเนาะเนาะที่ยินดูมาที่ดูหายอ่ะที่นี่พยานในชาวบริจีฮาเลลูยาที่กันนี่พยานเสียงที่โอ้โหแค่แค่ในตอนที่กันนี่ก้าวสมีอะไรสั่งเดียร์ก็เสียชีวิตมาที่นี่หาข่าวเราพยานเสียงเราอยู่ในพิวิยันนี่มันยังสนับสนุนจะมาเราดาวเนี่ยที่นี่ มันมีเอาสินะบุจะมาเราดาวเนี่ยที่นี่มันมีเอาพวกแกอเมนอัตเตกูเปลี่ยนเส้นสามีโลสุยเลสุยมินเนตุยเลสุยมินเนมาหน้าเลยเต็มเลยโกงเลยโกงมินเนอัตเตกาท้าเกว่าเราอเมนมันแนบเชียนสวาเลชิมันนี่อาสวาเจนเนวะแล้วจะมันนี่ก็ส่งส่งเมสุนีติงอาสาจีบีเอาเงินบุษชาวดาวมันนี่เอาเงินแค่เดือนสุยเลยโกงเอร่าเนี่ยเป็นมาหน้ามันจีบะดีกันนี่พยายามเนี่ยกางสุชาวเนี่ยโกงเลยดีกันนี่ค่ะ เตี้ยตัวเยจิโซมีที่เดียวสอนเยอะเช่นนี้เราจะเช็คในเนี่ยว่าเนาะเราจะเช็คว่าเยอะเช่นนี้สูงเช่นนี้กูคุยนู่นแต่ตัวที่พี่บ้าดูเลยเราจะเช็คเยอะเช่นไหมถ้าชั่วลุงเลยกูคุยนู่นกูยังแค่เด็กเนาะจะมาไอ้เกิดต่างชีวิตเลยจะมาในตัวเราเนี่ยนี่ก็ว่าจะมากูจะมาคุยมันลงไปเนี่ยลงย้อมเลยนี่ยัดเตี้ยดีกว่ามีอะไร อ่ะมะก้าวอ่ะมะก้าวอ่ะมะก้าวสุดาเนี่ยตัวนี้พี่แกเนี่ยเฉยเลยชี้แกไอ้เฉยเลยว่าพี่เสียสั่งเงียบอ่ะที่กันเนี่ยพยายามเสียงจะมาลูกอันยูมาทาร์ดอย่างเดียวไหมอันยิ่งมันเต็มดอกพยายามเสียงเนาะอันยิ่งเต็มดอกดีมากอันยูทาร์ดอย่างเดียว
ตะตาจิตะยุคนาเสิกชิไดจมรุอิจิตโตพะยาจิตะสาลันเตยาเนี่ยตองเท้มาพอแยกหาเตยาเนี่ยตองขั้นเนี่ยโกกะนี่สนิทอเส้นมาแยกอิจิมะเต็มรู้เลยลูกเรียนเราอิจิเต็นน่ะบานี่มีเนาะเนาะบายีนี่เนาะอะยังจมรุเลยกูโกโกอิจิเต็นน่ะเดพะยาศีหาติโกขั้นลุดอพะยาเปะหาเลลูยาจมรุโกตะเจยขั้นลุปี้มิสุเมเปี่ยวเป็ดโตพะยาศีเปะ จม้าอเจ้ยจุ้ยพญาရှင်สิมาตั้วเลยยงเหงโลสิกเนี่ยเปลี่ยนตั้วเลยไอ้นี่เฉยมาพญาရှင်อ่ะจม้าลุกขึ้นมาเลยเตยาเนี่ยต้องขึ้นมาเลยสาละอเส้นมันเป็ดอึดมันเป็นกูอโยมทาวอเส้นญิณาซ้องอ่ะอนุญิณาซ้องเนี่ยเวทีกันเต็นโนอึดกูเวสิโดพญาเปิดอาเมนเมี่ยวเป็ดโดพญาเปิดฮาเลลูยาติยยงมาโอราซะคันจิเสียงเนี่ย 33 ไปยาศีจุ้ยก้าวเล็กกูไปดูอ่ะผิดเต็มมาชาวเมียนมาอย่ามาตีสิรอดกว่าพญาศีเป็นอภิเษกเนาะตัวตะดูเลยอธิคันยุคคันจังก็เตชิมมาท่าเมียนอยู่พญาเนี่ยไล่ย่าเราแล้วมานี่ไงเราก็สิเอาอยู่ตัวคริสต์ตัวเป็นตัวนึกว่าตัวเราเป็นตัวแต่เจ้าเตอัตตะมาตะคาอย่างเนาะอ้าแก่ล่ะนี่ไปเลยตะนุ่งๆเนี่ยกูขึ้นมาลงนะใช่มั้ยชื่อนี้นี้ดีมาชื่อรู้สิดีนี้จะมาเกลอชิมมาดีนี้พญาศีอ่ะขึ้นลงตัวพญาเป็นอาเมน พญาศีอ่ะขึ้นลงตัวพญาเป็นอาเมนพญาศีอ่ะติงโกนี่มาก้าวลงนี่ดีโลดุขยอกไปโลเป็นดำมาเจอตัวพญาศีเป็นกูอภิเษกแล้วนำหน้าญาติเนี่ยนี่มาติอภิเษกเหมี่ยวขึ้นลงไปตามเป็นติเนี่ยตะตะตาลงโลนี่ก็ติมามวยยังไงก็ติจู้ลงแม้ดูเสียอภิเษกเนี่ยเยซูคริสต์องค์เนี่ยละว้าก็เลยมาอธิษฐานมีเป็นอาเมนติติติอภิเษกไม่ติติอภิเษกโทอภิเษกเนี่ยตัวเยซูหาละว้าก็เลยมาเป็นสัตว์เป็น เต็งหาอภิเษกแก้เส้นတော့သူဖြောက်ပတ်ရမှာတည်တော့သူဒီကိုယေရှုဟာယွေးကဖားတယ်ဟာလေလုယာဒါကြောင့်ဘေးကမိတ်ဆွေကိုပြောပါယေရှုခရစ်တော်ဖြစ်တဲ့ဟာဖြောက်ပတ်သူဖြစ်တယ်လို့ပြောရယေရှုခရစ်တော်အားဖြင့်ဒီဟာဖြောက်ပတ်သူဖြစ်တယ်ကိုကိုကိုအပြစ်မတင်နဲ့လို့ပြောရကိုကိုကိုအပြစ်မတင်နဲ့ဖယားရှင်ဟာခွင့်လွတ်တော်ဖျားဖြစ်တယ်လို့ပြောဖယားရှင်ဟာခွင့်လွတ်တော်ဖျားရှင်ဖြစ်တယ်ဒီကန
ကိုယ်ကိုယ်နဲ့အပြစ်မတင်ဘူးလို့အာမင်ဒီကနေ့ယေရှုခရစ်တော်အပြစ်ရှင်ဟာချမ်းမှန်တော်သူဖြစ်တယ်ဖခင်ရှင်ရှေ့မှာအပြစ်တင်ခွင့်နဲ့ကင်းလို့တော်သူဖြစ်တယ်ထိုက်တန်တော်သူဖြစ်တယ်အာမင်ကောင်းစားဖို့ရထိုက်တန်တော်သူဖြစ်တယ်ကျွယ်ဝဖို့ရထိုက်တန်တော်သူဖြစ်တယ်ဖခင်ဘိသိက်ခံဖို့ရထိုက်တန်တော်သူဖြစ်တယ် သင်အပြစ်ဖျားနိုင်ရတော့မှာကြီးသောအမှုကိုပြုဖို့ရထိုက်တန်တော်သူဖြစ်တယ်။ဘာဖြစ်လို့လဲယေရှုခရစ်တော်ဖြစ်တဲ့ဟာဖြောက်မှတ်တော်သူဖြစ်တဲ့ဟာလေလုယာအပြစ်တင်ခွင့်နဲ့ကင်းတော်သူဖြစ်ဖို့ဒီကနေ့ယေရှုဟာသင်ကိုရွေးဝယ်ထားတာဖြစ်တယ်။သူရဲ့အသွေးတော်နဲ့သင်ကိုဆေးကြောဖြစ်စင်ထားတာဖြစ်တယ်။အဘယ်အပြစ်မှမပါတဲ့အသွေးတော်နဲ့သင်ဟာတန်ဖိုးကြီးတယ်ဟာလေလုယာ။ယေ
ပြောတဲ့အချိန်လည်းရှိမယ်စိတ်ညစ်တဲ့အချိန်လည်းရှိမယ်အားမရတဲ့အချိန်လည်းရှိမယ်ဟာငါတို့တင်းတော်လေးသူများတင်းတော်ဒီလိုဖြစ်ကောင်းပါအားမရတဲ့အချိန်ဒါပေမဲ့မိတ်ဆွေတို့ကျွန်မပြောချင်တယ်တင်းကိုဘုရားရှင်ဒီတင်းတော်တစ်ခုမှထားရဲဆိုရင်တင်းမှန်ကန်စွာစကြဝဠာတင်းတို့အတင်းတော်လို့ပြောတယ်ဆရာပြောအောင်ပြောလဲဆိုအတင်းတော်ဆိုကလအုပ်နေတယ်ကလအုပ်ကိုဘယ်မှာတုံးလဲဆိုခန္ဓာရမှာခရီးသ
ကလောက်စီးပြီးတော့ပြောစရာတော့မကောင်းပါဘူးဘယ်လိုလဲဆိုအဲ့ဘူးကြီးကနေဖက်တွဲလို့တော့တိကလုံးတိကလုံးနဲ့ဘီလိုစီးရမှာပေါ့နော်ပြောစရာမကောင်းဒါပေမဲ့အဲ့ဒီကလောက်စီးချင်းအားဖြင့်တဲကန်ထဲကလိုချက်နေတယ်အဲ့ဒီကလောက်ဟာရေပြတ်သွားရင်ကမှအဲ့ကလောက်ကိုခန္ဓာမှာရေညာစွာတူတော်သားရဲ့ဘာလဲမောင်းညာစွာတူတော်အောင်းနိုင်ပြီးပြတ်ပေါင်းညာစွာရေမဟုတ်ဘူးဘီဝါးလူရင်နဲ့ပြီးစရာကလောက်စီ
เตกันเนี่ยดูตัวมีโอเอซีเจ้าคุณเออโอซีมาเจ้าหน่อยเออโอซีมาเซมเนี่ยทีนี้แค่แค่ตัวกระบะรถอะไรเนี่ยเตกันเนี่ยแต่ละโอซีเนี่ยเต็นเอาเป็นสิ่งที่ทำได้อเมนโอเอซีตัวเจ้าเอาไปใช้ได้ยังไงแต่จะแต่ละโอซีตั้งแต่ตัดสินใจสิ่งที่มาใช่ไหมเนาะโอ้มาลุกขึ้นมามาลุกขึ้นมาอเมนอะไรเนี่ยการที่เราใช้มาบอก ที่ก็เป็นเช่นสุขภาพดีเลยเป็นอย่างนี้เป็นหมู่พยาธิโอ้ยสิ่งที่พวกเราเห็นฮาเลลูยาจงจิตดูได้คริสต์ตัวเองกูขนาดนั้นเนี่ยเป่าให้พวกดูแต่ละโอ้ที่บอกอัตเนนอ่ะเท่าที่ชื่อเนี่ยคือตัวเองกูขนาดนั้นแต่ยาวอาเมนแต่ยาวอาเมนน้องที่มาเนี่ยที่ซ้อมเนี่ยที่เย็นดูจุดที่พยานในเนี่ยแบบสุดเจ๋งสุดที่แบบโอ้ยมันเป็นเช่นนั้นเลยแต่ยาวน่าสนใจเลย จะมาโรนาชีเดปันโรนาซึ่งมันก็ปันโรนาเหมือนสักอย่างเลยใช่ไหมแล้วโบที่เป็นปีโอวาสาขันจิโตเนี่ยสตูเนี่ยสตีเป็นปีโอวาสาขันจิโตเนี่ยสตูเนี่ยสตีพัชมาเอลุนี่จะตอนนี้ผมมาโรจะมาโรแต่ยังสีได้ที่กันนี่เป็นน้องฟังนะครับถ้าเกิดอธิบายอยู่ใครอะไรจะไม่ใช่มันใครยากก็จะไม่ใช่โอ้ดูเรื่องอธิบายบ่เนาะโอ้เขาเป็น นี่สูเจสุกอติมาดูไปเลยใช่ไหมใช่ไหมมาชีเลยใช่ไหมใช่ไหมอติมาวันนี้อาจารย์พี่แม่อตินอะไรแต่คำว่าอติมาแบบยุบานับชิดเขาเลยใช่ไหมชิดใช่ไหมเลยใช่ไหมที่กันได้บอกเนาะจะมาโรดูได้ให้หมดเลยผู้รอสังคมพยาเช่นไปทำดูคนนี้อตินอะไรดูได้ให้ผู้รอสังคมพอนั่นมาดูได้ค่ะพยาเอกโกคานาเนี่ยมาจีมาบิโอพยาเอกนั่งเงินเราจะไปเอาต้องคำวิจารณ์เขาตีดูได้ให้หมดผู้รอสังคมพอนั่นมา ปัจจุบันมองในเรื่องจะมาโรเล่อันนี้ห้อยสุดก็หาคนชี้ก็เอาคนชี้เลยสิจะมาโรเตียวเซนน่ะลูกน้าสุดมุลอสามก็ไม่ใช่ใจเด็ดแต่เนี่ยเนี่ยต้องเสียเอาทำไงอ่ะใจจะมาโรเล่ใจบาดเลยลูรีก็จะมาโรเล่เลยไม่ใช่ใจเด็ดตามอะไรกันจะไปเป็นบ้านเจียเลยสิอันนี้หนูก็ล่าสัตว์ปีไหนมาล่าสัตว์เจียแต่เจ้าลูเซียมาทักคำพูดสิจะมาโรอันนี้หนูไม่ ที่อะไรอย่างเงี้ยก็จะเป็นเรื่องของเงี้ยสักพยายามเพื่อนแค่ไหนอย่างเงี้ยแต่ก็ต้องเอาเงี้ยมาพอบ้างนะที่มันมันยุ่งง่ายมากนะส่วนยิ่งกูมองมาเลยสิ่งของสิ่งมาแต่รู้ไหมจะมาเรื่องเยี่ยงที่สุดนะรู้ที่มันพิบูรณ์ยิ่งพอกว่าเมนอันนี้เนาะอันนี้เพื่อจะอันนี้มันพิบูรณ์ยิ่งพอพยายามสิ่งใครก็จะรู้งานรู้เรื่องสักทีเขาเอี้ยจะเป็นฮาเลลูยาเอลูซุนจะมาเงี้ยสิ่งมันก็เป็นไงฮะ ที่ร้องกันมาหัวบัวเลยลูกยาที่ร้องกันมาเส้นมันก็เป็นไงสิสิ่งที่มาสิ่งยาอีปันไหนนี่เราสิ่งของสิ่งมาบ้างเด็กเส้นมันที่ชาวราตีโนเป็นไหนนี่สุขคริโตเนี่ยตีโนนี่ดูฮาเลลูยาแล้วจะมาดูว่าถ้าอันนี้เป็นยังไงถ้าเป็นชาวแลนด์เด็กกูเราจะนอนจะมาดูใครคันนี้สิ่งเจ้าจะนอนชาวแลนด์เด็กเนี่ยตีชาวบุเบจีจีนะเจ้าบ้าถูกแก้ตัวอธิบายเสียงนั่งยังมาเต้นออกมา เส้นแม่โดนแบนหนังชาวร่างกายเส้นแม่โดนแบนหนังคิดได้บ่ฮะอาทิตย์ยามาพิจารณาขอโทษสู้กูยามุ่งเดียวดีโดนที่พี่ยามาเอาลูกมาเนี่ยเวงมาจะมาเนี่ยเอลูกอาลูกบ่มาพิจารณาจริงๆว่าสิจะมาดูจริงมาบ่มันต้องยังเอาเลยจะมาดูตั้งแต่ยามาพิจารณาชาวบ้านได้สู้เจ้าสู้เลยอาตัวเจ้าสู้ชิมวันก็พิจารณาจริงๆที่เกิดขึ้นเนาะ จำนวนจำมากกว่าปังสักกระสุนเจสุเนี่ยผู้ป่าสุเจสุชีพผู้กู้เจนน่ะป่ะอเมนผู้กู้กู้กงอยู่ป่ะผู้กู้พยายามไว้แค่ในตังโบจะแก้เรื่องนี้ซะป่ะแต่เจ้าจำมาดูอาดูมาเพียงแค่ในนมาเจสุผู้กู้ได้เจ็บเต็มมาชี้เต็มนมมาเจสุนะดูดูอเมนแต่เจ้าพิการไปสู่กูเบียวพิบ่าวเต็มมาไปเต็มนมมาเจสุผู้เต็มมาไปเต็มนมมาเจสุเต็มหาเยี่ยงที่แค่ละมาเป่าเวเนอร์กูอ่ะเต็มหาเยี่ยงที่แค่ละมาเป่าเวเนอร์อเมน จะมาดูเดียวสิเนี่ยมาเย็นที่เราสวยงามที่สุดอ่ะจะมาดูบ้านดูป้อมอ่ะอันนี้เนาะสมาชิกฟังมาคริสต์ตัวเองกูกันนะคะที่สุดที่ป่ะแล้วจะมาดูตลาดที่ยามาเนี่ยอันไหนเอาเนี่ยเลยสักแค่ใจเอาคนชูเพนโดกูขนาดเราหน้ามาดูชิมมาบ้างตามดูกูโปรนี่ลงดวงเลยตั้งแต่ดูเป็นที่อันลงอ่ะโปรยตาเราอันที่ดีเลยเราจะเจอสิ่ง ชูเพนโดกูขนาดเราอาทิตย์ลงดวงเลยที่สุดเราจะเจอสิ่งโอ้โคโรนี่พยายามจะอภิเษกสัตย์สัญญาเราไม่มาทำมาโดนกูทำมาอย่าโดนขึ้นกูโคโร
ကိုခန္ဓာချိုးဖယ်ချာပြီးရွေးပွဲကိုတော့ဘုရားရှင်ကျွန်တော်ကိုယ်ရဲ့ချိုးဖယ်တော့ခန္ဓာကိုအောင်းမေးတယ်ဒီနေ့ပွဲတော်မင်္ဂလာမဟုတ်ပေါ်မှာဘိုးဘောင်ရဲ့တုံးဆောင်ရတဲ့အခွင့်အရေးကြီးစုတယ်ဒီပွဲတော်မင်္ဂလာမဟုတ်ပေါ်ကောင်းကြီးပေးပါပွဲတော်မင်္ဂလာမဟုတ်ပေါ်ကောင်းကြီးနဲ့တုံးဆောင်ပြန်ခွင့်တော်နဲ့ကလုံးတော်ရတဲ့တရားတော်ကိုလည်းဖြစ်ဖျားစားတဲ့အချက်နဲ့
Thank you.
ဒီရှိယေရှုခရစ်တော်ဘုရားဤကဲ့သို့သောလူချင်းဂျေဇုတော်ကိုပါ။တပါးဒီတော်သားတော်ကိုစုံတော်မူခြင်းဖြစ်တော်မူသောမြတ်တာတော်အားဖြင့်။တမ်းတို့ကိုအစဉ်မြဲမဆမီတော့ခမည်းတော်ဘုရားရဲ့ချစ်ခြင်းမြတ်တာတော်နဲ့အရှင်တော်ဝိညာဉ်တော်ဘုရားရဲ့ဒီပါရှိခြင်းမိတ္တာဖွဲ့ခြင်းပမာပြားနဲ့ဓမ္မနဲ့ပြပို့ဆောင်ခြင်းဂျေဇုတော်။ဒီနေ့မှာရောက်ရှိလာကြဖို့မှာမိတ်ဆွေရောက်စတဲ့ပေါ်ကာ